أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ތިބި އެންމެހާ ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ކުރިން މި ތަފްސީރު ކުލާސް އެގޮތުން އަޅުގަނޑު ބަލާލަނީ ޖާސިޔާ ސޫރަތުގެ ތަފްސީރަށް. އާދެ، ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فلله الحمد، فلله الحمد رب السماوات والأرض ورب الأرض رب العالمين، وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. އަދި 36 ވަނަ އާޔަތާ 37 ވަނަ އާޔަތް. މި އާޔަތުގަ ވާ ކުރީގަ ބަޔާން ކުރެވިފަ މި ވަނީ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެކި އެކި މަޚްލޫޤާތްތަކާ ނިޢުމަތްތަކުގެ ވާހަކައެއް. އެކަލާނގެ މީސްތަކުންނަށް ވީ އިޙްސާންތެރިކަމުގެ ވާހަކައެއް. އެއީ މުޅި ކާއިނާތުން ކަމުގަ ވިޔަސް، މީސްތަކުންގެ ނަފްސުތަކުން ކަމުގަ ވިޔަސް، އެކަލާނގެ ވޮޑިގެން ވާ ކަމުގެ އެކި އެކި ދަލީލުތަކާ އިޙްސާންތެރިކަން ބަޔާން ކުރުމަށް ފަހު ދެން ﷲ ބަޔާން ކުރައްވަނީ، فلله الحمد. ހަމައެކަނި ﷲ އަށޭ ޙަމްދު ވަނީ. ޙަމްދުގެ މާނައަކީ ސަނާ ބަޔާން ކުރުން. ސަނާއުލް، ފުރިހަމަ ސަނާ. ޙަމްދުގެ މާނައަކީ ފުރިހަމަ ސަނާ ބަޔާން ކުރެއްވުން. އެހެން އެފަރާތަށޭ ﷲ ތަބާރަކަ ވަތަޢާލާއަށޭ ވަނީ ފުރިހަމަ ސަނާގެ ބަސްތައް. رب السماوات ورب الأرض. އެކަލާނގެ އެކަންޏޭ ފުރިހަމަ މަތިވެރި ސަނާގެ ބަސްތައް ހަމައެކަނި ލިބިވޮޑިގެން ވަނީ. ކީއްވެ؟ އެކަލާނގެ އެންމެ ފުރިހަމަ ސިފަތައް ލިބިވޮޑިގެން ވާތީ. محبة له. ދެން ކީއްވެ އެކަލާ އަޅުގަނޑު ސަނާ މި ބަޔާން ކުރަނީ؟ އެކަލާނގެ ފުރިހަމަ ލޯތްބާ ފުރިހަމަ މަތިވެރިކަމާއެކު. އެއްނު. رب السماوات ورب الأرض. އެފަރާތަކީ އުޑުތަކާ ބިމުގެ ވެރިރަސްކަލާނގެ. ވެރިރަސްކަލާނގެ މާނައަކީ އެތަކެތި އުފައްދަވާ، އެތަކެތި މިލްކުވެރި، އެތަކެތި ތަދުބީރު ކުރައްވާ ފަރާތެއް. އެހެންމަ ރައްބެއް ނަމަ މި ތިން ސިފަ ހުންނަން ޖެހޭ. ފުރަތަމަ އެތަކެތި ވުޖޫދަށް ގެންނެވުން، ދެވަނަ އެތަކެތި މިލްކުވެރިވުން، ތިންވަނަ އެތަކެތި ތަދުބީރު ކުރުން. އެހެންމަ އެކަލާނގެއަށޭ ހަމައެކަނި ފުރިހަމަ ސަނާގެ ބަސްތައް، ފުރިހަމަ ލޯތްބާ، ފުރިހަމަ މަތިވެރިކަމާއެކު ބަޔާން ކުރެވުން ވަނީ. އެއީ އުޑުތަކާ ބިމުގެ ރަސްކަލާނގެ. ރައްބުގެ މާނަޔަކީ އުފައްދަވާ، މިލްކުވެރި، ތަދުބީރު ކުރައްވާ ފަރާތެއް. ورب العالمين. އެއަށްފަހު ﷲ ބަޔާން ކުރަނީ ރައްބުލް ޢާލަމީން ވެސް މެ. ރައްބުލް ޢާލަމީންގެ މާނައަކީ ކޮބާ؟ ޢާލަމްގެ މާނައަކީ ﷲ ޒާތުފުޅު ފިޔަވާ އެހެން ހުރިހާ އެއްޗެއް. އުޑުތަކާ ބިމުގެ ރަސްކަލާނގެ. އޭގެ އިތުރަށް ވެސް ﷲ ބަޔާން ކުރަނީ ރައްބުލް ޢާލަމީން. އެބައި މުޅި ކާއިނާތުގެ ހުރިހާ އެއްޗެއް އުފައްދަވާ، އެތަކެއްޗަށް ރިޒްގު ދެއްވާ، މިލްކުވެރި، ތަދުބީރު ކުރައްވާ ފަރާތެއް. އެއަށްފަހު ﷲ އަންގަނީ وله الكبرياء. އެކަލާނގެއަށޭ ވަނީ وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. އެކަލާނގެއަށޭ ހަމައެކަނި ލިބިވޮޑިގެން ވަނީ ފުރިހަމަ މަތިވެރިކަމާ، ފުރިހަމަ ވެރިކަން އުޑުތަކާ ބިމުގެ. في السماوات والأرض. އުޑުތަކާ ބިމުގެ ފުރިހަމަ ކޮންޓްރޯލާ ފުރިހަމަ މިލްކުވެރިކަން ހަމައެކަނި ލިބިވޮޑިގެން ވަނީ ﷲ ޢައްޒަ ވަޖައްލަ. الذي يجب على جميع خلقه تكبيره وتعظيمه. އެހެންކަމުން އެ ފަރާތަށް މި މަތިވެރިކަން ލިބިވޮޑިގެން ވާތީ އަޅުގަނޑުމެން މިޖެހެނީ އެ ފަރާތް މަތިވެރިކޮށް ތަކްބީރު ކިޔާށޭ. އަދި އެކަލާނގެއަށް ނިކަމެތިކަން އަދާކުރާށޭ. ޙަދީޘްފުޅުގައި ވޭ، العز إزاره والكبرياء رداءه. ޢިއްޒަތްތެރިކަމަކީ އެކަލާނގެ އިޒާރުކޮޅެއް. ކިބްރިޔާވަންތަ ކަމަކީ އެކަލާނގެ ރިދާކޮޅެއް. فمن ينازعني عذبته. މިކަމާ މީހަކު ތިމަން ﷲ ޚިލާފުވާ ކަމުގަ ވާނަމަ، އެމީހަކަށް ޢަޒާބު ދެއްވާނެ. އަދި އޭގެ މާނަޔަކީ މީހަކު ކިބުރުވެރިކަމަށް ދަޢުވާކޮށް، ﷲގެ މައްޗަށް ބޮޑާވެރިވެ، އޭނަ ޢިއްޒަތްތެރިކަމަށް ދެކިގެން، ﷲއާ އެއްފަދަ ވެރިކަމެއް ވާކަމަށް ގަބޫލުކޮށް، ބިންމަތީ މީސްތަކުން މައްޗަށް ބޮޑާވެރިވާ ކަމުގަ ވާނަމަ، އެފަދައިން ﷲ ޖަޒާ ދެއްވާނެ އޭނަ. ސަޒާ ދެއްވާނެ. އާދެ، وهو العزيز الحكيم. ދެން އެކަލާނގެ ޢިއްޒަތްތެރިވަންތަ، ޢިއްޒަތްތެރި މާނަޔަކީ، لا يغلبه، އެކަލާނގެ މައްޗަށް އެހެން ފަރާތަކަށް ގަދަވެވޮޑިގެން ނުވާ، އެފަރާތް އެހެން ހުރިހާ އެއްޗެއްގެ މައްޗަށް ގަދަވެވޮޑިގެންވާ ރަސްކަލާނގެ. ޙަކީމްގެ މާނަޔަކީ ކޮންމެ އެއްޗެއް ވެސް ބާއްވަންޖެހޭ ތަނުގަ ބޭއްވުމޭ، އެއީ އުފެއްދުން ކަމުގަ ވިޔަސް، ޤަޟާ ޤަދަރުގެ މި ހުރިހާ ކަމެއް ކަމުގަ ވިޔަސް، އަދި ޙުކުމްތައް ޝަރުޢު ކުރެއްވުން ކަމުގަ ވިޔަސް، އެއީ ޙަކީމްވަންތަ އިލާހެއް. އެހެންވީމަ މި ސޫރަތާ ބެހޭގޮތުން ދެން އަޅުގަނޑުމެން މިދަނީ ފުއްޞިލަތް ސޫރަތަށް. އަދި ﷲ އެފަ އަޅުގަނޑުމެން ދާނީ ފުއްޞިލަތް ސޫރަތް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ފުއްޞިލަތް ސޫރަތަށް މިކިޔަނީ ފުއްޞިލަތް ސޫރަތެއް. ފުއްޞިލަތު ވެސް ކިޔޭ، ޙާމީމް ސަޖިދަ ވެސް ކިޔޭ. މި ސޫރަތަކީ މައްކީ ސޫރަތެކޭ. ފުއްޞިލަތް ސޫރަތަކީ މައްކީ ސޫރަތެއް. ކޯ މައްކީގެ މާނަޔަކީ؟ ހިޖުރައިގެ ކުރިން ބާވާލެއްވި. ފަހަރެއްގަ މައްކާގައި، މައްކާއިން ބޭރުގައި އެހެނަސް މުހިންމީ ހިޖުރައިގެ ކުރިން ބާވާލެއްވޭ ނަމަ، އެ ސޫރަތަށް މި ކިޔަނީ މައްކީ ސޫރަތެއް. ހިޖުރައިގެ ފަހުން ބާވާލެއްވޭ ނަމަ، އެ ސޫރަތަކަށް މި ކިޔަނީ އަލް މަދަނީ ސޫރަތެއް. ހިޖުރައިގެ ފަހުން ބާވާލެއްވޭ. އެއްނު. އާދެ، މި ސޫރަތުގަ ޚާއްޞަ ކަމަކީ ކޮބާ؟ ސަޖިދަ ވަޅެއްވޭ މި ސޫރަތުގަ. އެ މި ސޫރަތަށް ލިބިގެން ޚާއްޞަ ކަމެކޭ. މި ސޫރަތުގެ މައުޟޫޢުތަކަށް ބަލާއިރު ވަރަށް ގިނަ މައުޟޫޢުތަކަށް މި ސޫރަތުގަ ވަނީ ބަލާލެވިފަ. ދެން މައިގަނޑު މަޤްޞަދަކަށް ބަލާލާއިރު، ﷲ ގެ ކުޅަދުންވަންތަ ކަމާ، އެއްކައުވަންތަ ކަމާ، އަދި ޤުރުއާން ބާވާލެއްވީ ﷲ ގެ ޙަޟްރަތުން ސާބިތު ކުރެއްވުމެއް. މި ސޫރަތުގެ މައުޟޫޢުތަކަށް ބަލާއިރު، ޤުރުއާނަށް މަދަޙަ ސަނާ ބަޔާން ކުރެއްވުމާ، ކާފިރުން ޤުރުއާނާ މެދު ދެކޭގޮތް ބަޔާން ކުރެއްވުމާ، މުޝްރިކުންނަށް ޤުރުއާނަށް އަޑުއެހުމަށް އިދިކޮޅު ހަދާ މީހުންނަށް އިންޒާރު ބަޔާން ކުރެއްވުމާ، ޤިޔާމަތްދުވަހުގެ ބައެއް ކަންކަން ބަޔާން ކުރެއްވުމާ، މުއުމިނުންގެ ނިމުންގެ ރަނގަޅުކަން ބަޔާން ކުރެއްވުން، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމަށް ތަސައްލީ ދެއްވުން، ޤުރުއާނަކީ ﷲ ގެ ޙަޟްރަތުން، ﷲ ގެ މުޙައްމަދުގެފާނުގެ ބަސްފުޅެއް ނޫންކަމާ، އެ ﷲ ގެ ޙަޟްރަތުން ބާވާލި ބަސްފުޅެއްކަން ސާބިތު ކުރެއްވުން، އަދި ﷲ ގެ ކުޅަދުންވަންތަކަމާ، ޢިލްމުފުޅުގެ މަތިވެރިކަން ބަޔާން ކުރެއްވުން، އަދި އިންސާނީ ޠަބީޢަތުގެ ސިފަ ބަޔާން ކުރެއްވުން. އެހެންވީމަ މި ބައި މައުޟޫޢުތައް މި ސޫރަތުގަ އަލިއަޅުވާލެވިފަ. އާދެ، ﷲ ބަޔާން ކުރައްވަނީ، ޙާމީމް. ޙާމީމް މި ދެއަކުރު ގަންދެއްވަމޭ. އޭގެ މާނައީ ކޮބާ؟ އެއީ ޤުރުއާނުގެ މުޢުޖިޒާތަކަށް ޓަކައި އަސްލު މިގޮތަށް މި ބަޔާން ކުރެވިފަ. ބައެއް އަޅުގަނޑުމެންނަށް އެނގޭނެ. މިގޮތަށް މި ޙާމީމް މިހެން ފެއްޓެވުމުގެ ބޭނުމަކީ ޤުރުއާނަކީ މުޢުޖިޒާތެއްކަން ބަޔާން ކުރަން. ޢަރަބި ބަހުން ޤުރުއާން ބާވާލެއްވީ، މައްކާގެ މީހުން ވާހަކަ ދައްކާ ބަހުރުވައިން. އެހެންނަމަވެސް މިފަދަ ޤުރުއާނެއް އެމީހުންނަށް ގެނައުމަށް ޗެލެންޖު ކުރުމުގެ ގޮތުން، ﷲ މިފަދަ އަކުރުތަކުން އެމީހުންނަށް މި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ. تنزيل من الرحمن الرحيم. މުޙައްމަދުގެފާނަށް މި ބާވާލެއްވީ ރަޙްމާނުވަންތަ ރަޙީމްވަންތަ ﷲ ގެ ޙަޟްރަތުންނޭ. އާދެ، ރަޙްމާނުގެ މާނަޔަކީ الذي وسعت رحمته كل شيء. ހުރިހާ އެއްޗެއްގެ މައްޗަށް އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެންވުމޭ. ރަޙީމްގެ މާނަޔަކީ އެކަލާނގެ ޚާއްޞަ އަޅުތަކުންނަށް ރަޙްމަތްލެއްވުމޭ. އެހެންވީމަ އެކަލާނގެ ރަޙްމަތުގެ ތެރެއިން ވަނީ ޤުރުއާން ބާވާލެއްވުން. އެހެންވެ ބަޔާންކުރަނީ تنزيل ކީނެ؟ ކީކޭ؟ من العزيز الحكيم އެއްނު. މިތާ އިނީ الرحمن الرحيم. ކީއްވެ؟ ޤުރުއާނަކީ ﷲ ގެ ރަޙްމަތުގެ ތެރެއިން، އޯގާވަންތަކަމުގެ ތެރެއިން ލިބިފާވާ ނިޢުމަތެކޭ. ޤުރުއާން ބާވާ ނުލެއްވިނަމަ އަޅުމެން މުސްލިމުންނަށް ނުވަތަ އިންސާނުން އުޅޭނެ ރަނގަޅު ގޮތެއް ނޭނގޭނެ. އެހެންވީމާ، ޤުރުއާނަކީ ރަޙްމަތެކޭ ﷲ ޙަޟްރަތުން ބާވާލެއްވުން. އޭގަ ވޭ ޢިލްމާ ތެދުމަގު، އޭގަ ވޭ އަލިކަމާ ޝިފާ، އޭގަ ވޭ ރަޙްމަތް، ދުނިޔެ އާޚިރަތުގެ ކާމިޔާބު ލިބޭނެ ގޮތް. كتاب، މި ފޮތަކީ فصلت آياته قرآنا عربيا لقوم يعلمون. މި ފޮތަކީ، މި ފޮތުގެ އާޔަތްތައް މީހަކަށް އެނގޭ ގޮތަށް ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކުރެވިފައިވާ އާޔަތެކޭ މި ފޮތުގަ ވަނީ. މި މާނަ ނޭނގިގެން އުޅޭކަށް ނުޖެހޭނެ މާބޮޑަށް. އަދި މި ޤުރުއާން މިވަނީ ޢަރަބި ބަހުންނޭ. لقوم يعلمون، ދަންނަ ބަޔަކަށްޓަކައި، ޢަރަބިން ވާހަކަ ދައްކާ މީހުން އެކަން ދެނެގަތުމަށްޓަކައި، އެމީހުން މި ޤުރުއާން ފަހުމްވުމަށްޓަކައި، މި ޤުރުއާނުން ފައިދާ ޙާޞިލް ކުރުމަށްޓަކައި، މި ޤުރުއާނަށް ތަދައްބުރު ކުރުމަށްޓަކައި. އެހެންވެ މި ޤުރުއާން ބާވާލެއްވީ ޢަރަބި ބަހުން. ކީއްވެ؟ މި ޤުރުއާނުގެ މާނަތައް އެނގުމަށްޓަކައި. އެހެން އަޅުގަނޑުމެން އެބަޖެހޭ ޢަރަބި ބަސް އުނގެނެ. އޭރުންތާ މި ޤުރުއާން އެނގޭނެ. ދެން ރަނގަޅު ޓްރާންސްލޭޝަން އެބަ. އެހެންވެސް ބެލޭނެ. އެހެންނަމަވެސް ސީދާ އޭނާ ޤުރުއާން ކިޔަވާއިރު އަބަދު ފޯނެއްގަ ޓްރާންސްލޭޝަން ނުވެ އިންނާނެތާ. އެހެންވީމަ އޭނާ މާނަ އެނގުނީމަ ޑައިރެކްޓް އޭނަ އެނގޭނެ މާނަ. އެހެންވީމަ ޢަރަބި ބަސް އުނގެނުމުގެ މުހިއްމުކަން އަޅުގަނޑަށް މި އާޔަތުން އެނގިގެން އެބަދޭ. بشيرا ونذيرا، މި ޤުރުއާނަކީ އުފާވެރިކަމުގެ ޚަބަރު ދޭ ފޮތެކޭ. އެއީ އީމާންވެ ހެޔޮ ޢަމަލު ކުރާ މީހުންނަށް ރަނގަޅު ދުނިޔެ އާޚިރަތުގެ ކާމިޔާބު ލިބޭނެކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު މި ޤުރުއާން ދޭ. އެހެންވީމަ މި ބަޔާންކުރަނީ بشيرا، މި ޤުރުއާނަށް މިތާ ރަސޫލު ބޭކަލެއް ވާކަށް ނޫނޭ. بشيرا، މީ އުފާވެރިކަމުގެ ޚަބަރު ދޭ ފޮތެކޭ މީ. ونذيرا، އަދި އިންޒާރުވެސް ދޭ މި ފޮތް. މި ޤުރުއާނަށް އީމާން ނުވެ، ނުބައި ޢަމަލުތަކުގައި އޭނަގެ ދުނިޔެ ޙަޔާތް ވޭތު ކުރާ ނަމަ، އިންޒާރު އެބަ ދޭ. އޭނައަށް އެކި އެކި ދުނިޔޭގެ ޙަޔާތުގައި ދަތި އުނދަގޫ ދިރިއުޅުމެއް ލިބޭނެ ކަމާ، އާޚިރަތުން އަދި އޭނައަށް ނިކަމެތިކަން ލިބޭނެ ކަމަށް. فأعرض أكثرهم. އެހެންނަމަވެސް ކާފިރު ޤުރައިޝުންގެ ތެރެއިން ގިނަ މީހުން މި ޤުރުއާނާ އިދިކޮޅުވެގަނޭ. އަޢުރަޟުގެ މާނަޔަކީ އަސްލު ފުރަގަސްދީ އެނބުރިގަތުން. أكثرهم މިތާ މިދަނީ ކާފިރުންގެ ޤުރައިޝުންގެ ތެރެއިން ވާ މީހުންނަށް. އެހެންވީމާ، މިތާ މިދަނީ އިބްނި ޖަރީރާ، މުޤާތިލް ބުނު ސުލައިމާނާ، ސަމަރުޤަންދީއާ، ޤުރުޠުބީ، އިބްނި ކަސީރު، އިބްނި ޖައުޒީ ބަޔާންކުރަވަނީ، أكثرهم މިދަނީ މައްކާގެ ޤުރައިޝުންނަށޭ. އޭގެ ތެރެއިން ގިނަ މީހުން ޤުރުއާނަށް ފުރަގަސްދޭ. فهم لا يسمعون. އެމީހުން ޤުރުއާނަށް އަޑެއް ނާހައޭ. އެ ޤުރުއާނުގެ އާޔަތްތަކަށް ތަދައްބުރެއް ނުކުރޭ، އެއަށް ތަބާވާކަށް މަސައްކަތެއް ނުކުރޭ. އޭގެ މާނައަކީ އަޑު އިވިދާނެ ދޯ އެމީހުން. އެހެނަސް އަޑު އަދި އިވުނަކަސް އޭގެން އެމީހާ ބޭނުން، އެ އަޑު އިވުނަކަސް އޭގެން އޭނާ ހިތްދޯ މުހިއްމު އެއްޗެއް. އޭނަ ފައިދާ ހާސިލް ކުރަން އުޅުނީމަ ލޮލުން ރަނގަޅު އެއްޗިހި ބެލީމަސް ފައިދާވާނެ. ހިތުން ރަނގަޅު އެއްޗިހި އަޑުއެހީމަ، ކަންފަތުން ރަނގަޅު އެއްޗިހި އަޑުއެހީމަސް ފައިދާ ކުރާނެ. والذين كفروا عما أنذروا معرضون. އަދި ކާފިރުން އެ އިންޒާރު ކުރޭ ކަންކަމަށް ވަނީ ފުރަގަސްދީފައި. وقالوا قلوبنا في أكنة مما تدعونا إليه. ދެން އެމީހުން ބުންޏޭ، ޤުރުއާނަށް އިދިކޮޅު ހެދި މީހުން، އޭ މުޙައްމަދުގެފާނޭ، ތިމަންމެންނަށް ވާގޮތަކީ ތިޔަ ކިޔަވައިދޭ ޤުރުއާން ކިޔަވައިދިނަސް ތިމަންމެންނަށް ހިތްތަކުގަ ތަޅުތަކެއް ލެވިފަ ވަނީ. އަދި ތިމަންމެން ކަންފަތުގަ ބީރުކަމެކޭ ވަނީ. ދެން ކިހިނެއްހޭ މުޙައްމަދޭ ކަލޭ ތި ކިޔާ އެއްޗެއް އަހަރުމެންނަށް އެނގޭނެ. އަހަރުމެންނަށް ތި ޤުރުއާން ކިޔަވައިދޭއިރު، ތި ޤުރުއާން އަހަރުމެންނަކަށް ހިތްތަކުގެ ތެރެއަކަށް ނުވަދޭ. ކަންފަތުން އަޑުއެހިޔަކަސް ކަންފަތް ތެރެއަކަށް އޭގެ އަޑެއް ވާސިލްވާ ގޮތެއް ނުވޭ. އެހެން ﷲ ބަޔާންކުރަނީ އެމީހުންގެ ނަން ހާލަތު. އެއީ ހަގީގަތު އެމީހުން މުޙައްމަދުގެފާނު، އެމީހުން ފުރަތަމަވެސް ވީ ކަމަކީ ހަސަދަވެރި. وقالوا لولا نزل هذا القرآن على رجل من القريتين عظيم. ކީއްވެ މައްކާގެ ބޮޑު މީހަކަށް މި ޤުރުއާން ބާވާނުލީ؟ ކީއްވެ ޠާއިފްގެ ބޮޑު މީހަކަށް މި ޤުރުއާން ބާވާލާ؟ އާދައިގެ މީރަ މުޙައްމަދަށްތޯއޭ މި ޤުރުއާން ބާވާލެއްވީ. ޤަޟާ ޤަދަރުގެ ގޮތުން ވެސް އެމީހުން ރުޅިވެރި. ބައެއް މީހުންނަށް ވޭތާ މަތީ މަޤާމެއް މީހަކަށް ލިބުނީމަ އެއްނު ރުޅިވެރިވާ ގޮތް ވަނީ. އެއްނު، އެހެންވީމަ އެއީ އެންމެ ބޮޑު އެއް ސަބަބު. ދެވަނަ ސަބަބަކީ އެމީހުން ކުރީއްސުރެ ކާބަފައިން ގެނައި ގޮތް ދޫކޮށްލަން ބޭނުން ނޫން. ނޫންތޯ؟ އެމީހުން ތިބީ ވަކި ގޮތެއްގެ ތެރޭ ތިއްބާ މުޙައްމަދު ކިޔާ މީހަކު އައިސް ތިމަންމެން ތެރޭ ބައިބައި އުފައްދަން. އެހެންވެ އެމީހުން ސިހުރޭ ބުނި ސަބަބަކީ ސިހުރުވެސް ކުރާ ކަމަކީ އަނބިމީހާ ފިރިމީހާ ވަކިކޮށްލަން. މުޙައްމަދުގެފާނު ގެނައި ވާހަކައިން ވެސް އަހަރުމެންގެ އަނބިންނާ ފިރިން އަދާވަތްތެރިކަމެއް އުފެދުނު. އެހެންވެ މުޅިން އެއްކަލަ ތެދުވެރި އަމީނުވެސް ކައްޒާބަކަށް ބަދަލުވެގެން ދިޔަ ވަގުތު. ވަގުތުން ދިޔަ ބަދަލުވެގެން ކައްޒާބަކަށް. وقال الكافرون هذا ساحر كذاب. މީ ދޮގުވެރި ސިހުރުވެރިއެކޭ. އެހެނަސް ކުރިން އެމީހުން ކިޔަމުން ދިޔަ ތެދުވެރި އަމާނަތްތެރި. އަދި އެމީހުން މި ބުނަނީ ތިމަންމެންނަކަށް ނުވިސްނޭ ތި ކަލޭފާނު ތި ކިޔަވާދޭ ގުރުއާނެއް. ތިމަންމެންނަކަށް ތި އަޑު އިވުނަކަސް ހިތަކަށް ނަގައެއް ނުގަނެވޭ. އޭގަ މަރައި ބަހުން މިވަނީ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ފަހުމެއް ނުވޭ. وفي آذاننا وقر. ތިމަންމެންނަށް ބަރުކަމެކޭ ވަނީ. ތި ގުރުއާން އަޑުއެހީމަ ކަންފަތަކަށް ނުވެ ވަދޭ. ومن بيننا وبينك حجاب. މުޙައްމަދުގެފާނާ ކަލޭފާނާ ތިމަންމެންނާ ދެމެދު ފަރުދާއެއް ލެވިފަ ވަނީ. ނުވެ ފެނޭ ފަރުދާ. ފަރުދާއަކީ ހުރަހެއް. އެކަމް ނުވެ ފެނޭ ހުރަހެއް، އެހެނަސް ފަރުދާއެއް ލެވިފައި ވަނީ. އެއީ އެމީހުން ބުނަމުން ދިޔަ ޢުޛުރުތައް. ތިމަންމެންނަކަށް ނޭނގޭ ކަމަށް ޢަރަބި ބަހުންތަ ﷲ މި ބަޔާންކުރަނީ، މީ ޢަރަބި ބަހުން ވާ ގުރުއާނެކޭ. އެހެނަސް އެމީހުން މި ބުނަމުން ދިޔަ މުޙައްމަދުގެފާނު ހިތަކަށް ނުވެ ވަދޭ، ކަންފަތުން އަޑެއް ނީވޭ. ތިމަންމެންނަކަށް ނޭނގޭ ވާގޮތެއް، ތިމަންމެން ކުރިމަތިން ވަނީ ފަރުދާއެއް ލެވިފައި. ومن أظلم ممن ذكر بآيات ربه فأعرض عنها. ކާކުތޯއޭ އެންމެ ބޮޑު އަނިޔާވެރިޔަކީ ﷲގެ އާޔަތްތައް އޭނަ ކިޔަވައިދެވިގެން އޭނަ އެކަމަށް އިދިކޮޅު ހަދޭ. ونسي ما قدمت يداه. إنا جعلنا على قلوبهم أكنة. އެމީހުންގެ ހިތްތަކުގަ ﷲ ފަހުމްވެރިކަން ނުލައްވަނީއޭ. وفي آذانهم وقر وإن تدعهم إلى الهدى فلن يهتدوا إذا أبدا. އެމީހުންނަށް ހިތުގަ ވަނީ ބީރުކަމެކޭ، އެމީހުންނަށް ހިދާޔަތް ދެއްކެވުނަސް ދުވަހަކުވެސް އެ ގަބޫލެއް ނުކުރާނެ. فأعمل، ދެން އެމީހުން ބުންޏޭ، މުޙައްމަދުގެފާނޭ ކަލޭފާނު ތިގެންނެވި އުސޫލުތަކަށް ދީނަށް ކަލޭފާނު ޢަމަލު ކުރައްވާށޭ. إننا عاملون، ތިމަންމެން ވެސް ދާނީ ޢަމަލު ކުރަމުންނޭ. ތިމަންމެންގެ ގޮތަށް ކާބަފައިން ގެންނެވި، ތިމަންމެންގެ އުސޫލުތަކަށް ކާބަފައިން ބަޔާންކޮށްދެވި ގޮތަށް ތިމަންމެން ވެސް ޢަމަލު ކުރަމުން ދާނީ، ތިމަންމެން ރުހުމޭ މި ގޮތަށް. ކަލޭގެފާނަށް ކޮންމެހެން އަހަރުމެން ތަބާވާކަށް ނުޖެހޭ. قل إنما أنا بشر مثلكم. ދެން ﷲ ބަޔާންކުރަނީ މުޙައްމަދުގެފާނު ވިދާޅުވާށޭ މައްކާގެ މުޝްރިކުންނަށް، إنما أنا بشر مثلكم. ތިމަންކަލޭފާނަކީ އާދަމްގެ ދަރިއަކީމުއޭ. ތިޔަބައިމީހުންގެ ތެރެއިންވާ އާދަމްގެ އިންސާނަކީމޭ. އިންސާނެކޭ މީ، އިންސާނެއްގެ ސޫރާގައި ސިފަތައްވެސް އިންސާނެކޭ. يوحى إلي، އެހެންނަމަވެސް ތިޔަބައިމީހުންނަށް އެނގޭތޯ ތިމަން ކަލޭފާނަށް ވަޙީ އެބަ އާދޭ. ވަޙީ އަންނަނީ، إلي أنما إلهكم إله واحد. އެންމެ އިލާހަކު ވާކަމުގެ ވަޙީ އަންނަނީ. އެއީ އަޅުކަން ކުރޭ ފަރާތެއް އެއީ، އެ ފަރާތަށް ފިޔަވާ އަޅުކަމެއް ނުކުރޭނެ. فاستقيموا إليه. އެހެންވީމަ ތިޔަބައިމީހުން މަގު ކޮށާށޭ ﷲގެ މަގަށް. واستغفروه. ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުމުގެ މަގަށް. އަދި ﷲ ފާފަ ފުއްސެވުމުގެ މަގަށް ތިޔަބައިމީހުން މަގު ކޮށާށޭ. وويل للمشركين. މުޝްރިކުންނަށް، ﷲ އަޅުކަމުގަ ޝިރުކު ކުރާ މީހުންނަށް ގެއްލި ހަލާކު ހުއްޓޭ، ޢަޒާބު ހުއްޓޭ. الذين لا يؤتون الزكاة، އެމީހުން ޒަކާތެއް ނުދޭނެ. ނުވަތަ މިތާ މި ބުނެވެނީ އެމީހުންގެ ނަފްސުތައް އެމީހުން ތަޒްކިޔާ ސާފުތާހިރެއް ނުކުރާނެ. އެ އީމާންވުމާ، ﷲއަށް އީމާންވުމާ، ކިޔަމަންތެރިވުމާ، ޝިރުކުތަކުން ދުރުހެލި ވެގެން އެމީހުން އެމީހުންގެ ނަފްސުތައް ސާފުތާހިރެއް ނުކުރާނެ. وهم بالآخرة هم كافرون. އަދި އެމީހުން ޤިޔާމަތް ދުވަހަށް ފާޅުގަ އެމީހުން އިންކާރު ކުރަމުން އެދަނީ. إن الذين آمنوا وعملوا الصالحات لهم أجر غير ممنون. ދެން ﷲ ބަޔާން ކުރައްވަނީ އީމާން މީހުންގެ ސަވާބު. އީމާންގެ މާނަ ޤުރުއާނާ ޙަދީޘްފުޅުގަ ވާޖިބު ކަންކަމަށް އީމާން. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އެނގޭނެ އީމާންވުމުގަ މިވެނި މި ހަރުކުނެއް. އެއްނު، މައިގަނޑު ހަރުކުނެއް މިވަނީ. އެއީ ބޭސިކް. ﷲއާ މަލާއިކަތުންނާ ރަސޫލް ބޭކަލުންނާ ފޮތްތަކާ ޤިޔާމަތްދުވަހާ ހެޔޮ މިންވަރާ ނުބައި މިންވަރާ. ބޭސިކަށް އީމާން ނުވާނެ އޭނަ މުސްލިމަކަށް ނުވާނެ. ކޮންމެ ބޭސިކެއްގެ މައިގަނޑަށް ޖެހޭނެ އީމާން ﷲ ވޮޑިގެންވާކަމާ، ރުބޫބިއްޔަތާ، އުލޫހިއްޔަތާ، އަސްމާ ޞިފާތް. މަލާއިކަތުން ވާކަމަށް، އެއީ ޑިއުޓީތަކެއް ހަވާލު ކުރެވިގެންވާ ބޭކަލުން ކަމަށް، ރަސޫލް ބޭކަލުން ތެދުވެރި ބޭކަލުން ކަމަށް، ފޮތްތައް ބާވާލެވުނު ކަމަށް. ފޮތްތަކުގަ ވަނީ ﷲގެ ވާހަކަފުޅުތައްކަން، އެންމެ ފަހުން ބާވާލެވުނު ޤުރުއާންކަން. ޤިޔާމަތްދުވަސް އަންނާނެކަން، ހިސާބު ބެއްލެވޭނެކަން، ސުވަރުގެއަށް ނަރަކައަށް ދާނެކަން، ޤަޟާ ޤަދަރުގަ ﷲ ކަންކަން، ޤަޟާ ޤަދަރަށް އީމާންވުމުގަ ﷲ މިންވަރު ކުރައްވާފައިވާ ޤަޟާ ޤަދަރެއް ޖެހޭނެ. އެ މިންވަރު އީމާން ނުވާނެ އޭނަ މުސްލިމަކަށް ނުވާނެ. ދެންވެސް ޤުރުއާނާ ޙަދީޘްފުޅުގަ އެކަންކަން ވާނެ ކަމަށް، އެކަންކަމަކީ ޙަލާލު ކަމެއް ކަމަށް ބަޔާން ކުރެވިފައިވާ ކަންކަން ޖެހޭނެ ޙަލާލު ކަމުގަ ބަލައިގަންނަން. ޢަމަލު ކުރުމާ ނުކުރުމަކީ އެހެން ކަމެއް ނޫން. ޙަރާން ކަމުގަ ވާ ކަންކަން ޙަރާން ކަމުގަ ބަލައިގަންނަން ޖެހޭ. ޢަމަލު ކުރުމާ ނުކުރުމަކީ އަދި އެހެން ކަމެއް. އަދި އިސްލާމީ ޝަރީޢަތުގެ އެންމެ ރަނގަޅު ޝަރީޢަތްކަން ޤަބޫލު ކުރަން ޖެހޭ. މިކަންކަން އޭނާ ޤަބޫލު ނުކުރާނަމަ އޭނާ މުސްލިމަކަށް ނުވާނެ. އިސްލާމް ދީނުގެ ޙަރާމް ކަމެއް އޭނާ ޙަލާލު ކުރަނީ، ޙަލާލު ކަމެއް ޙަރާމް ކުރަނީ. އެހެންވެއްޖެ ނުވާނެ މުސްލިމަކަށް. އެއީ އީމާނުގެ މާނަ. ދެން އެއަށްފަހު ހެޔޮ ޢަމަލު ކުރުން. ހެޔޮ ޢަމަލު އަޅުގަނޑުމެން އެނގޭނެ ފަރުޟުތަކާ ވާޖިބުތައް ވީވަރަކުން އޭނަ ގެންނަން ޖެހޭނެ. ހަމަ އެގޮތަށް ޝިރުކުން ދުރުހެލިވާންޖެހޭ ޔަގީނުންވެސް. ދެން ބޮޑެތި ފާފަތަކުން ވީވަރަކުން އޭނަ ދުރުހެލިވުން. އެހެން ވެއްޖެނަމަ لهم أجر غير ممنون. ދެން އެއަށްފަހު މިތާ ބަޔާންކުރާ ޢަމަލު ޞާލިޙާތު. ޢަމަލު ޞާލިޙާތަކީ ކޮބާ؟ ހެޔޮ ޢަމަލަކީ. ހެޔޮ ޢަމަލޭ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަޑު އިވޭ. ކޮބާ އޭގެ މާނައަކީ؟ ﷲ އަށް އިޚްލާޞްތެރިވެ، މުޙައްމަދުގެފާނު ބަޔާންކޮށްދޭ ގޮތަށް ކުރުން. އެ ޢަމަލަށް މި ކިޔަނީ ހެޔޮ ޢަމަލެއް. އެންނު. އެ ޢަމަލުތައް އޭނާ ކުރާނަމަ لهم أجر غير ممنون. ދާއިމީ ސަވާބު އޭނަ ލިބޭނެ. އެބައި ސުވަރުގެ އޭނަ ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ނިންމާލަން. هذا والله أعلم وأعلى وأعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.